ยว มันปั่นอย่างเดียวเลย บ่มีไถบักนี่ ไถดิ เพิ่นมาวัดแทกให้แล้วนาก็ได้ ได้รวมแล้วน่ะจักไร่พล แล้ว ถ้าได้บวกเข้ากัน ไร่แบบได้เอาโทรศัพท์นี่วัดเอานะ โทรศัพท์ เพิ่นนึกว่าเอาทรายยังมาวัดเอาข้างใน บ่ไหวแล้วตอนนั้นลุง ในเบิ่งหัว ในเบิ่งหัวสองจุด เสือยังมือเดียว เสือใส่ ฮะ เสือใส่ หันหลัง เสือใส่ เสือใส่ สี่ หันหลังมาดู โอ้ อ้าว เสือนะ เพิ่นมา เฮาเอารถไถน้อย เฮาไถแล้วเพิ่นมาตีให้เนาะ ลืมขอเสือมาให้บัก เพิ่นเอาไร่ละ 500 เพิ่นว่า ใส่แอวแล้วแขนบ่ได้เอ็มเลยเนาะ ใส่อะ เสื้อหยัง เสื้อไถนานี่ ยูฟ่า ยูฟ่า ให้ข่อยแหน่เด้อตัวหนึ่ง เสือมันต่อมเบิดแล้ว ให้ฟรีบ่ มันเบิดแล้ว เสือเขาเฮ็ดมาแจกกันสิ แจกทีมงาน สองไร่ รวมเบิดนะ รวมเบิด รวมเบิดนั่นจักไร่ก็ 12 ทั้งเบิ่งหัว แล้วก็บ่สุก แล้วก็บ่เขียด แล้วก็บ่ใส่ 12 ไร่ถ้วน 6,000 บาท สิมีเงินจ่ายบ่ละดวงบัดนี้ เซ็นไว้ได้บ่ เซ็นไว้ได้อยู่ เกี่ยวข้าวแล้วจั่งจ่าย เจ้าไถได้มื้อละเท่าไหร่ เอาบ่ได้ไถ บ่อันขาดน่ะ อายุจักรวาลแล้วเบิดแล้ว อยู่นาอันถ้าเพื่อนน่ะ แล้วเบิดแล้ว 6,000 บาท พี่น้องมาตีดินให้สองมื้อ อ้ายดวงมารับตังค์แล้ว รับตังค่าตีดินนาให้เนาะ เพิ่นคิดออกมาแล้ว 6,000 บาท เกือบตกสะเง้อนี่ เพิ่นหลุดให้ถืกสุดๆ เด้อนี่พี่น้อง เพิ่นตะกี้เพิ่นว่าเพิ่นสิเอาไร่ละ 600 บัดนี้เพิ่นเอาไร่ 500 เพิ่นว่า ขอบใจหลายๆ เด้อ ปีหน้าใช้บริการใหม่ สำหรับปีนี้เบิดแล้ว กับเกี่ยว บัดเกี่ยวพู้นแหล้วจั่งสิใช้บริการใหม่อีก เพิ่น รถเกี่ยวเพิ่นก็มีเนาะ มันได้เอาไปให้อ้ายนี่ เอารถ เอามันทั้งปามีมาให้เลย แล้วสิเมืออยู่บ่หรือแล้วสิเข้าบ้าน เอาใส่กะต่ารถแล้วเลย แม่นใช่ว่าเจ้าสิเอาน้ำโลนึง บ่ บ่เอาก็ซ่าง แม่นจะปิ้งเอาน้ำลาวตี้เข้าทั้งหัว มันปามีซื้อ 5 โลนำบ่าวเอื้อ เอา อยากได้ก็เอาสองสามหัว แล้วก็เอาหมากต้องให้ลาว เอาหมากต้องให้ลาวเมือตำแน่นะ คันอยากปิ้งก็เอาหมากต้องให้ลาวเมือตำนำ เงินเด้เอามาจ่ายแล้ว จ่ายไปละ 6,000 บาทนะจ๊ะพี่น้อง สำหรับปีนี้เบิด 18,500 สำหรับตีดิน ค่าปุ๋ยต่างหาก ค่าน้ำมันรถไถต่างหาก สิมีกำไรบ่เฮ็ดนาปีนี้นะ สบายดีพี่น้อง หมากต้องจ้า บ่แม่นหมากคูน เอาเมือตำกินเบิ่ง เอามาส่งเด้อ จักหน่อยไปอ่าน ไปไถนาเพิ่นสิขี้ บ่มีห้องน้ำเด้อ เปรี้ยวนะ มะเขือน่ะบ่ได้ เออ บ่มีเนาะ บ่แม่นปลาทองจัง มะเขือน่ะเบิด บ่าวเอื้อแล้วว่า สบายดี น้องแคนลงไปไถอีกรอบ ค่ำกับมันแข็งเลย ให้ย่า ฝนตกก็พอแต่ยี่ๆ มันบ่ลงซุ่มลงเลิกซ้ำ ค่ำมันหมอกซะ ไล่เบิ่งดูเต้า คาดการณ์เบิ่งดูตัวที่มันเห็นๆ มาน่ะ เอาเสียงลงเลยน้องคิว เสียงลงให้น้อง คาดการณ์เนี่ย บวกให้ท่านผู้ชมฟังดู เฮ็ดนาปีนี้นะ บวกเนี่ย ปุ๋ยเบิดเท่าใด เอา สอบละ 1,000 กับ 20 บาทเดียววะ 15 สอบ 15 สอบ 15,300 แม่นบ่ เออ 15,300 บาท ซื้อคู่มื้อนี่แฮง คือว่าสอบ 1,200 1,300 แล้วบัดนี้น้ำมันจะซื้อตอนนั้นสองตุกนะเท่าใด สองตุกใหญ่น่ะ 2,000 ปลาย 2,400 บ่ 2,400 เออ ไล่ให้แน่ฮะ แล้วก็เป็น 17,000 17,700 17,700 มาใส่ค่าเขามาตีดินให้นี่ 18,500 สองเทื่อมาตีนี่ แต่กี้ 12,500 บัดนี้หก 36,500 ผมก็จะเกลือแล้วทางบ่ไป พูดละ เฮ็ดนานน่ะอยู่ในหลักสี่โตนไปขาวเนาะ ยังบ่ทันได้เกี่ยวเลยนี่นะ ขยายเด้ ยาฆ่าหญ้าบ่ทันได้บวก 50,000 บ่บินนะ คือโพดโพแท้เนาะ คันบ่ได้เข้า 10 โตนี่เป็นหายาเด้อ ข่อยก็บ่ คันบ่มีกำไรหลายนี่ข่อยสิยา ข่อยก็เมื่อย แม่ พวกเราปิดไพ่นะ มันชื่อว่าเฮลแฮมเมอร์เบเบดนะ สบายดีป้าลุงนะลูก สบายดีป้าลุง เพิ่นได้เต่ามาอีกแล้วเด้อตัวหนึ่ง พาท่านผู้ชมไปเบิ่งในลูกเต่านะ พ่อว่าอยากลงปล่อยอยู่หนองบัวแล้วเพิ่นฮ้าย นี่ เพิ่นว่าให้มันผสมพันธุ์กันก่อน เต่ามีสองตัว ผัวและเมีย เพิ่นว่าให้มันผสมพันธุ์กันแล้วจึงอยากเอาลงให้มันไข่ ให้มันวางไข่ จะเป็นไปได้หรือ ให้มันได้ลูก เพิ่นว่าให้ผสมพันธุ์ เพิ่นว่าให้มันได้ลูก แม่ เบิ่งแต่เบเบดเพิ่นนะในโทรศัพท์นะ กูก็อยากรู้จักชื่อเบเบดทุกโต อย่าเบิ่งทุกโตแล้ว ชื่อมื้อนี้นะโตอีหยังซะเลย มื้อนี้ก็ซื้อเด้อ แต่ เฮลแฮมเมอร์ เฮลแฮมเมอร์ เขาไปซื้ออยู่ในงานบุญนะน้องพื้นน่ะก็ซื้อเบเบดนะ จะแม่นเพิ่นมาก แม่บ่ฮู้ แต่ว่าบ่ได้ถ่ายคลิป เขาเจ้าเปิดเพลงอยู่ในวัดนั่นแหละ เลยบ่ได้ อันนี้ ถ่าย เฮลแรปเปอร์ บ่มีบ่เฮลแนวอื่น มันทันได้เข้าหา เฮ็ดนาปีนี้นะ ต้นทุนแพงแฮงพี่น้อง คันได้เข้า 10 โตนนี่ก็ได้กำไรมิ่นๆ นะ แถมคนเมื่อยเพราะ แท้ยังบ่ทันได้ไล่ค่าพาดค่าเกี่ยวเข้าไปได้นี่ เกี่ยวกับเบิดเท่าใดผู้เด้อ ฮะ เกี่ยวกับคันตัดเองก็เบิดเท่าใด เฮาซื้อน้ำมัน น้ำมันแพงปีนี้ เนาะ คันแม่นว่าคิดว่าตำกกน่ะบ่เฮ็ด จะเฮ็ดแต่พอกินเนาะ มันแพงเกิน ลงทุนน่ะ จักมันสิ ปุ๋ยน่ะบ่ทันได้พอเด้อ จักมันสิได้คืนมาหรือบ่ ปุ๋ย หน้าบ้านบ่อยากเชื่อปานใด บางปีก็ได้ บางปีก็บ่ได้ คนบ่เลี้ยง เป็นน้ำฝนนี่นะ เด้หม่องข่อยไปส่งไก่นะ เขาว่าอันฉีดคุมหญ้าก็ลืดพืชอยู่ลุก เสียเบิดเท่าใดพัน นะ หน้านั่นทงใหญ่ สมองเฮานี่จ้างคุมหญ้านะ บัดเดี๋ยวนี้น่ะเบี้ยหญ้านั่นลืดอยู่ สิได้บ่สะเฮานะ ซื้อยาฆ่าหญ้าอีกแล้วเขาว่า เฮาน่ะสิได้บ่สะ ได้อยู่ซั่นละ ความหวังของน้องแคนคือ นาข้าวแต่จะล่มละลาย กลัวไม่ได้ ไปทำงานกรุงเทพเป็นหยังเฮ้ย ไปเอาถ่านมาใส่ไฟเห็นไหม ความหวังของเราก็คือ แล้วนะ แล้วบ่ไปกรุงเทพบ่ บ่อยากไปกรุงเทพบ่ ไปหาเงินมาให้พ่อแม่ใช้นี่กว่า 1 ล้านโต ฮะ สะสมเบเบดนะ 1 ล้านโต สะสมเบเบด 1 ล้านโต สมมุติว่าโตละ 80 บาทนี่ มันสิเท่าใด คิดไล่ออกมาดู ไม่ให้ไปเอาวันอันละ 100 ผู้ อันละ 100 ล้านโต มันสิเท่าใดบาทนี่ ก็กล่องเต็มเฮือนอยู่แล้ว โห พ่อสิมีเงินบ่สะสม บ่สะสมของบ่เป็นตาเอา บัดอยากขายออก ขายออกบ่ได้ได้นี่นะ ไม่ เขาอยากสะสมให้น้องมันเท่ มันเท่ ในความคิดของเพิ่นน่ะมักแท้ๆ เบเบด มีไผนะ อยู่มาต่อให้แม่ละข้างนะ อยากสะสมว่ะ เพราะว่านากูนะหมุนซ้ายกับหมุนขวา อีกแล้วยังโคตรเรื่อง ใช่ แล้วก็หมุนกับขวา หมู่โคตรเรื่องลงทุนเบิดหลายทั้งเปิ้น พี่น้องป้าลุงเอ้ย พี่น้อง ลงทุนน่ะนะ พัง พังสิเว้านี่ พี่น้องป้าลุงเอ้ย ผู้ใดกะฝากเบเบดมาให้น้องคิวเล่นแน่ น้องคิวเนี่ยมักแท้ๆ อยากได้โตใด เอาเว้าเบิ่งดู เทื่อมีผู้ใหญ่ใจดีฝากเครื่องเล่นมาให้ เอา เขาอยากได้โคบอลดากูสีดำ อิหยังเกาะ ดรากูน โคบอลดรากูน เขาอยากได้เบเบดโคบอลดากูสีดำ อ๋อ ข้อยคือบ่เข้าใจ อันเดี๋ยวจะได้เทื่อมีผู้ใหญ่ใจดีซื้อมาให้เล่นมาจัก เดี๋ยวซื้อเองในห้าง ไผบ่ซื้อก็สิซื้อเองบ่ เออ พ่อน่ะเบิดเงินหลายแล้วนะย้อนเบเบดเจ้านะ ไผบ่ ไปทางใดก็มีแต่ซื้อเบเบด เบเบดอยู่ ไผบ่ซื้อให้เขาก็ซื้อเอง เจ้าแม่นลูกข่อยเด้ ไปไปนั่งเลยอยู่ตามลูกหลานบัดนี้ เมื่อยเด้ ความคิดเขาก็คือถ้าชอบเบเบด ความคิดเขาก็คือสะสมเบเบด ยายเต่าโล ทำงานทุกวันไม่มีเงินเก็บนะ เพราะว่าถ้าไปส่ง เขาอยากสะสมให้เปลี่ยนตัวไปเรื่อยๆ เปลี่ยนตัวไป ถ้าไปส่งเป็ดส่งไก่ก็ต้องมีค่าจ้าง ค่าจ้างหยัง ค่าซื้อ กิน ซื้อกินแล้วก็เครื่องเล่น สิมีเงินเก็บได้จั่งใด คันบ่ให้ก็ เถียงจนเอ็นข้อพึง คันบ่ให้ก็บ่ได้ ต้องผ่านด่าน คันบ่ซื้อเฮาก็งอนติฮะ คันบ่ให้ซื้อก็งอน เพิ่นว่า สิสะสมเบเบด โอ้ย ลูกข่อยเอ้ย สะสมขี้หมูเขายังสิงามกว่า ขี้หมูกว่าแค่นี้ โอ้ กว่าแนวใดลูก เพราะว่าเฮาความคิดเบเบดเฮาน่ะหลายกว่า คือไอ้แค่บ่มี ผู้เป็นพ่อนี่สิเป็นลมแล้ว หาเงินบ่ได้ดอก จิน่าเพราะว่าอยากแต่งเมียให้ลูก โอ้ ปวดหัวเด้ เบเบด เดี๋ยวให้เบิ่งว่ามันมีชื่อแนวใดเบเบดน่ะ บ่เห็นแล้ว บ่อยากเบิ่ง มีจักโต ยายเต้า เพื่อสิเลี้ยงลูกใหญ่ผู้หนึ่ง เจ้าว่าแนวใด ขย้อนคนแต่กี้มีลูกเป็น 10 เป็น 10 ปลายรุ่นแม่ใหญ่ บ่ได้ น่ะ อยากเบิ่ง เฮาอยากได้ทั้งเบเบดโกเลมหรอก รุ่นแม่ใหญ่น่ะพี่น้อง แม่ของแม่น้องแคนนี่นะ มีลูกจักคนก็เต้า แม่ใหญ่ เจ็ด ลูกน่ะ 11 คนได้ กับเฮาน่ะอยากได้เบเบด ตายเจ็ด เบเบดช้างเอ็ด เพิ่นเลี้ยงลูกบ่ค่อยได้ เพิ่นได้ออกมาแล้วก็เสีย ผู้ที่เพิ่นได้ ผู้ที่เพิ่น อยากได้ช้างเอ็ด อ๋อ เข้าใจแล้ว เข้าใจแล้ว ผู้ที่เพิ่นอัน ผู้ที่เพิ่นได้เลี้ยง ผู้ที่เพิ่นยังน่ะสี่คน ได้แต่ซอสเวลเวฟ โดยไปเล่นอยู่เปไป แล้วก็ได้ เข้าใจแล้วบัดนี้ แล้วก็ได้ซอสธรรมดาบ่เวลเวฟ โคได้อยู่เบิดมื้อที่จะปวกปากเอาทั้ง คันแนวเพิ่นมักนะโคได้ตลอด อุ้ย ตีน ยกขึ้นมาในอัน เอาเวฟทีวีแล้วมันจะส่ง ในเปนี่ เบเบดบ่หยุด ขอโทษเด้อพี่น้องเด้อ ยก เดี๋ยวเบิ่งก่อน ยกขึ้นมาในเป พอเห็นตีนแผ่ๆออกไป อันแม่ใหญ่น่ะได้ลูก 11 คน บ่ได้มียาคุมกินเนาะ แล้วก็ได้น่ะปีละลูก ปีละลูก ได้ 11 หมอกำจั่งได้หยุด ผู้ที่เพิ่นได้เลี้ยงน่ะสี่คน คือผู้หญิงก็มีแค่แม่น้องแคนคนเดียว ผู้ชายสามคน มีลุงไพ ผู้กกน่ะ ลุงไพก็ตายแล้ว จนผู้ที่หกยังได้เลี้ยง ผู้ที่หกยังได้เลี้ยง ตายห่า ผู้ที่หกน่ะคือลุงไพเนาะ ลุงไพน่ะย่างขวมถนนในบ้านคึมนี่แหละ ค่ำมืดเลย รถจักรเข้ามาชน ได้เสียชีวิตในปี 2000 เท่าใดเต้า เสียได้จักปีแล้ว 7 ปีแล้วจ้ะ ตั้งแต่เฮาอยู่ ป.3 เสียตั้งแต่น้องแคนอยู่ห้อง ป.3 แล้วก็ยังอ้ายแค่สองคนเดี๋ยวนี้นะ คือลุงสุกก็ไปทำงานรีดนมอยู่ไทย แล้วก็ลุงไซก็อยู่ในบ้านคึมนี่แหละ แล้วก็แม่น้องแคนสี่คน 11 คนแต่เหลือแค่นี้ เพิ่นก็ยังเลี้ยงไหวได้ บัดคนเฮาคู่มื้อนี่สองสามก็ยังเมื่อยเลี้ยงลูกนะ เพราะว่าเลี้ยงแต่กี้บ่ได้ใช้เงินหลาย คู่มื้อนี่ใช้เงินหลายเด้อเลี้ยงลูกนะ มา ถ้าจะได้บัก ยังบ่แล้วบ่เรื่องเบเบดนะ มา ถ้าจะได้ เข้าใจแล้ว ทีวีบ่มีเว็บทีวีกันชื่อ ใช่เต็มเต่าอยู่บ่ เต็มนั่นแหละเลย เพราะยังบ่มีตัวอื่น พวกเฟซเนี่ยค่ะเจ้า ผู้ใดอยากได้ โอเค เป็ดช่องไก่ช่อง แต่มื้ออื่นเช้าพูดตรง ส่งมื้ออื่นเช้า ขนาดว่าอยู่บ้านนี่ก็ทำงานตัวเป็นเกลียวนะนี่ ยังบ่มีเงินเก็บ เพราะหยัง เพราะลูก เลี้ยงลูก อยากให้มีคือเพิ่น หนึ่งมา คันลูกอยากได้รถ รถจักรก็ต้องได้ซื้อ น้องแคนกับปีนั้นน่ะได้ซื้อให้ราคา 40,000 กว่า รถจักรเนาะ แต่เข้าโรงเรียนห้องหมอ และเพิ่นไปส่งหมูให้บ่าวแขกนี่แหละ บ่าวแขกคั่วหมูขายเลย อยู่โค้งบ้าน โรงเรียนบ้านนาพวก ไปชนกันกับเขา แล้วเขาน่ะก็เป็นแท้ก็ผิดคือกัน แต่ว่าเขาให้ทางนี้เสียเงิน ทางนี้น้อยกว่าเด้ แล้วก็เลยบ่ให้ขี่รถ เอาแต่รถเก่า รถใหม่ก็เลยขายออก เพราะว่ายังขี่รถบ่ค่อยแข็งแรง เขาหน้านั่นก็ออกงามอยู่เด้เนาะ คันในเทิง บิ่งอยู่ ออกงามอยู่ ย่านแต่น้ำบ่นั่น ย่านแต่ฝนบ่เลี้ยงนะ ลงทุนหลาย แต่ปีแล้วบ่ได้ลงทุนหลายปานนี้เด้อเต้า ปีแล้วน่ะ 30,000 ปีนี้ว่า 50,000 เวอร์วังอลังการ ไปหน้าลุงไทยเพิ่มเหรอ เออ เฮ็ดเพิ่มก็มันสิได้บ่เข้าต้นหนึ่งเพิ่ม ก็ได้ พระเจ้าเราเฮ็ดปีแรกได้จักสอบ 30 กว่าสอบ เอาสองต้นพุ้นละ ต้นสองเครือ ทำงานทำนาคือเหนื่อย เหนื่อยแฮงคือเฮ็ดงาน ถ้างานอยู่กรุงเทพฯ น่ะบ่เมื่อยเด้อพี่น้อง งานเบา เขาว่า พอเฮ็ดอยู่เบิดปีเบิดชาติกะงานบ่หนัก งานอยู่บ้านเฮานี่เฮ็ดนานี่ โอ้ย เมื่อยแฮง แหกก็แต่ว่าคันเมื่อยบัดเฮ็ดได้แล้วก็บ่เมื่อย เมื่อยแต่ยามเดียว บัดยามเอาข้าวขึ้นแล้วล่ะต้องนั่งกิน บ่อันปุ๋ยเฮาอีกแล้วสิบ่พอ บ่พอก็ได้ซื้อเพิ่มอีกแล้ว ปุ๋ยของ เพิ่มขึ้นอีกบาดนี้งบก็ หาสอบปุ๋ยบ่ตัก คันข้าวราคาอยู่ใน 10 นี่นะ อยู่ทุนของน้อง บ่มีกำไรดอกเขาว่า ลงทุนหลายปานนี้นะ แหกข้าวแต่ละปีนะ คันอย่างสูงสุดก็ 10 ส่วนหลายนะ คันแล้วข้าวใหม่ก็ 8 เฮาขายนะ บ่ ปีกายเฮาได้ 10 โตนอยู่เนาะ ปีบางหนึ่งได้ 10 โตนนะ แต่ว่าปีนี้สิได้ส่ำเก่าบ่ล่ะ หลายกว่าเลย คิดเอาคืออีจืนบ่ เอา เฮ็ดนาหลายกว่าเก่า ต้องมีความหวังนะ คันเฮ็ดนาบัวนี่เนาะ คันลงทุน 50,000 เฮ็ดนาจกนาบัวนี่ เก็บตลอดเด้อเฮ้ย มีแต่เอาโซลาร์เซลล์มาใส่ อยากมีเงินเด้ เว้ามาแหละ อยากเฮ็ดอยู่โน้นตัวนั้นนะ หม่องทางป่านะ สิเฮ็ดหนองบัว ใครกลัวเฮ็ดนาบ่จ๊ะ ในคันมันก็เฮาก็สิปลูกอิหยังได้เด้ ปลูกกล้วย ปลูกเครื่องปลูก คันเป็นคือไฮ่นาลุงบุญทางเข้าไปนะ ปลูกบัวใช่จะสิครับ เนาะ น้ำบ่เลิกปานใดนั่นเด้ มี สมมุติว่าน้ำปล่อยเข้าปล่อยออก เฮามีท่อใส่หั่นเด้ มีเบิดปีแล้วหันน้ำของเรา และคันมันก็ปลูกข่า ปลูกตะไคร้ ปลูกกล้วย โอ้ย คิดเอาความพันนะ เจ้าบ่ต้องเฮ็ดอยู่พุ้น นี่นาช่องไฮ่นี่ นี่นะมันใกล้ๆ โพด นาบัว ไก่สิกินบัวบ่ ในคันมันนั่น อันนั้นอาศัยว่าอยู่ในคันก็อยากปลูกต้นไม้หั่นเด้ มาการตามเตียงจนเซ ต้นไม้ที่แบบว่าขายได้หั่นเด้ คือจ่อยแต่การ ในความคิด คันมีเงิน อันนี้ยังบ่ทันได้มีเงิน มีเงินก็นั่งสะเบินอยู่แหละ บ่ได้คิดจะเฮ็ดแนวอื่นหรอก อ้าว มีเงิน ถ้าเฮาบ่เฮ็ดแนวนี้ก็เบิดเป็นใด เฮาปลูกไว้ เฮาก็ได้ขายตลอด เฮาก็ สมมุติว่าเฮามีเครื่องของขาย เฮาก็ได้เงิน ก็แม่น เงินจะได้เอามาซื้อกินแล้วก็เบิด อีหยังสิมาเฮ็ด แต่เพิ่นถืกลอตเตอรี่เป็นเท่าใดล้าน เพิ่นก็ยังเบิดเป็น บัดเงินเฮาในไสสิไปกระดอกกระเดี้ย ถ้ามันบ่ได้ออกดอกงอกเงยมันก็บ่ ผู้ใดมาตัดคนมาการ อันนั้นมันก็เบิดเป็น ผู้ใดตัดคนมาการนี่ แต่ขนาดเพิ่นรวยอยู่ บ่อนเฮาไปทำงานกรุงเทพฯ นะ เป็นเฒ่าแก่เพิ่นยังบ่ได้หยุดทำงาน ใครตัดคนมาการ เฮ็ดตลอด มี 100 ล้านก็อยากได้พันล้าน มีพันล้านก็อยากได้หมื่นล้าน มีหมื่นล้านก็อยากได้แสนล้าน แม่น บ่ค่อยมีเงินพอ แล้วน้ำแข็งก็ น้ำแข็งอยู่ไส ข้อยนี่บ่ขอหลาย ขอแต่สุขภาพแข็งแรง บ่เจ็บบ่ปวด แล้วก็กับมีเงินจัก 4-5 แสนนี่พอไป ชีวิตข้อยอยู่ได้ เขาว่า 500,000 สาหัส เอาหลายแสนหลาย แสนเดียวมันสาหัสก็แฮงอะ 4-5 แสนนี่ถือว่าทำธุรกิจได้เลยนะ เฮ็ดหยัง คิดหยัง ทำหยังก็ได้ ส่วนหลายน่ะมีแต่แสน อันนี้คิดได้อยู่ แต่ทุนบ่มี เฮาก็เฮ็ดบ่ได้ วางแผนน่ะคิดได้เบิด แต่เงินในถุงบ่มีก็เฮ็ดบ่ได้ อาศัยน้องแคนใหญ่ประมาณ 20 ปลายปี สิให้น้องแคนไปเกาหลี เขาคือไปเกาหลี นิยมไปเกาหลี ถ้าได้เงินแท้ๆ หาเงินมาให้พ่อแม่ใช้แล้วเฮ้ย ฮอดอิสราเอลพุ้นแล้วนอนแพน ก็เพื่อกูจังได้เงินหลาย ถ้าเราภาษาเขาบ่เป็นเนี่ย บ่เป็นก็เฮาก็เฮียนเด้ เคยเป็นอย่างเงี้ยเขา ใครว่าอยู่พุ้นน่ะเงินเดือนมันหลาย โอ้ย คนบ่ได้เข้าโรงเรียนจักปียังได้ ได้อยู่ก็ไปยากแล้วก็ต้องให้เป็นนำแหน่ ก็ต้องเฮียนเพิ่ม อ๋อ กูเฮียนนั่นแหละเป็น พี่น้อง สิขอเก็บภาพบรรยากาศไว้ส่ำนี้แหละ เรื่องการเฮ็ดไร่เฮ็ดนาก็ต้องลงทุนหลาย เฮ็ดหยังคือกัน ถ้าบ่มีทุนละคิดได้ซื่อๆ วางแผนได้ แต่บ่มีงบก็บ่ได้ เจอกันคลิปหน้าพี่น้อง